সিলেটর আঞ্চলিক ভাষায় বাংলা ভিউর খবরো হকলরে স্বাগত জানাইয়ার। লগে আছি আমি সাকলিন হক। পয়লা হুনুক্কা খবরর শিরোনাম। কোম্পানীগঞ্জর ধলাই গাঙ্গো নৌকা ডুবিয়া দুই কামলা মারা গেছইন, আর দুই বাইচ্চারে তুকাইয়া মিলের না। সিলেটর সুরমা গাঙ্গর পারর 50-র উপরে অবৈধ দোকান ভাঙ্গা অইছে। গ্যাসর দাম বাড়ানির প্রতিবাদে বামজোটর ডাকা হরতালর কুনু বাতাস লাগছে না সিলেটো। ভোলাগঞ্জ সাদা পাত্তর পাখানিত গিয়া গাঙ্গো ডুবিয়া নাই অইছইন লিডিং ইউনিভার্সিটির এক ছাত্র। অত সময় হুনছইন শিরোনাম, এখন বিস্তারিত। সিলেটর কোম্পানীগঞ্জ উপজেলার ধলাই গাঙ্গো নৌকা ডুবিয়া চাইরজন মরার খবর পাওয়া গেছে। রবিবার ভোরে উপজেলার রাজনগরর ধলাই গাঙ্গো বালুক ভর্তি নৌকা ডুবিয়া দুই কামলা মারা যাইন। এর বাদে সকাল 11:30টার দিকে অউ গাঙ্গর টুকরবাজার এলাকাত খেয়া নৌকা ডুবিয়া দুই বাইচ্চা নাই অইছইন। ভোরে ধলাই গাঙ্গো বালু ভর্তি নৌকা ডুবিয়া পানিত তলায় যাইন নাইম হোসেন ও জমির হোসেন নামর দুই কামলা। পরে অউ এলাকার মানুষে তারার লাশ তুকাইয়া বার করছইন। মরি যাওয়া দুই কামলার বাড়ি সুনামগঞ্জর বিশ্বম্ভরপুর। হিবায়দি সকাল 11:30টার দিকে ধলাই গাঙ্গর টুকরবাজার এলাকাত খেয়া নৌকা ডুবিয়া দুই বাইচ্চা নিখোঁজ অইছলা। হাইঞ্জা পর্যন্ত তারারে খুঁজিয়া পাওয়া গেছে না। কোম্পানীগঞ্জ থানা পুলিশে কইছইন, তারারে এখনো খুঁজাখুঁজি চলের। সিলেটর সুরমা গাঙ্গর পারর 50-র উপরে অবৈধ দোকান ভাঙ্গা অইছে। রবিবার সকাল 11:30টা থাকি দুপুর 2:30টা পর্যন্ত জেলা প্রশাসন, সিটি কর্পোরেশন ও পানি উন্নয়ন বোর্ড একলগে মিলিয়া অভিযান করিয়া দোকানিগুন ভাঙছইন। বারবার মাইকিং ও নোটিশ দেওয়ার বাদেও তারা নিজে থাকি হরিয়া না যাওয়ায় দোকানিগুন ভাঙ্গা অইছে বলিয়া জানাইছইন অভিযানো নেতৃত্ব দেওয়া ম্যাজিস্ট্রেট ক্রিস্টোফার হিমেল রিসিল। পুরানপুল থাকি কাজিরবাজার পুল পর্যন্ত সুরমা গাঙ্গর পারো কয়েকশো অবৈধ দোকান আছিল। ইতা হরাইয়া নেয়ার লাগি বউতবার নির্দেশ দিছলা জেলা প্রশাসনে, কিন্তু তানতানর কথা কেউ হুনছে না। নিজ থাকি দোকান তুলিয়া না নেওয়ায় রবিবার কাজিরবাজার খেয়াঘাট এলাকার 33টা ও মাছরবাজার এলাকার 30টা অবৈধ দোকান ভাঙ্গি দেওয়া অইছে। এটা মহামান্য হাইকোর্টের নির্দেশ, সে জেলা প্রশাসনকে আমাদেরকে আদেশ দিয়েছে হাইকোর্ট। সেই আদেশ বলে জেলা প্রশাসনের নেতৃত্বে আমাদের এই অভিযান চলছে। গ্যাসর দাম বাড়ানির প্রতিবাদে বাম গণতান্ত্রিক জোটর ডাকা আধা দিনর হরতালর কুনু বাতাস লাগছে না সিলেট টাউনো। বিয়ান থাকি টাউনো গাড়ি ঘোড়া চলাচল রুজকুল্লাখান আছিল। বেইল বাড়ার লগে লগে গাড়ি ঘোড়াও বাড়ছে। বিজি পয়েন্ট অকলো জাম লাগতেও দেখা গেছে। হরতালর সময় দোকানপাট আর মার্কেট অকলও খোলা আছিল। হরতাল যারা ডাকছিলা, তারা বিয়ানে কোর্ট পয়েন্টো মিছিল আর মিটিং করছইন। এছাড়া আম্বরখানা বন্দরবাজার, দুফাদিঘির পার আর সুবানীঘাট এলাকাত তারারে কয়েকটা গাড়ি আর রিক্সা আটকানিত দেখা গেছে। সিলেটর কোম্পানীগঞ্জ উপজেলার ভোলাগঞ্জ সাদা পাত্তর পাখানিত গিয়া গাঙ্গো ডুবিয়া নিখোঁজ অইছইন লিডিং ইউনিভার্সিটির এক ছাত্র। তার নাম হাসানুর রহমান আবির। দুপুর 1টার দিকে তাইন নাই অইছইন। কয়েকজন খাতির দুস্তর লগে রবিবার সাদা পাত্তর পাখানিত গেছলা আবির। ই সময় ধলাই গাঙ্গর হুতর টানে তাইন ডুবি গেছইন। আবির লিডিং ইউনিভার্সিটির সিভিল ইঞ্জিনিয়ারিংর ছাত্র। তানরে তুকাইয়া বার করার চেষ্টা এখনো চলের, জানাইছইন কোম্পানীগঞ্জ থানা পুলিশ। খবর শেষ করার আগে আরেকবার হুনিলাউক্কা শিরোনাম। লগে থাকার লাগি হকলরে ধন্যবাদ। কোম্পানীগঞ্জর ধলাই গাঙ্গো নৌকা ডুবিয়া দুই কামলা মারা গেছইন, আর দুই বাইচ্চারে তুকাইয়া মিলের না। সিলেটর সুরমা গাঙ্গর পারর 50-র উপরে অবৈধ দোকান ভাঙ্গা অইছে। গ্যাসর দাম বাড়ানির প্রতিবাদে বামজোটর ডাকা হরতালর কুনু বাতাস লাগছে না সিলেটো। ভোলাগঞ্জ সাদা পাত্তর পাখানিত গিয়া গাঙ্গো ডুবিয়া নাই অইছইন লিডিং ইউনিভার্সিটির এক ছাত্র।